আসসালামু আলাইকুম। হ্যালো ভিউয়ার্স, আমরা আজকে নবীগঞ্জ উপজেলার ইনাতগঞ্জ বাজারে আইছি, এক বিরাট জমজমাট গরুর হাট। আপনারারে আমরা দেখাইমু, আপনারা আমরার লগে থাকবা, আমি ভিডিও করি দেখাইমু আপনারারে। আমি খাইল করে দিয়েছিলাম, তারা খবর ছাড়ছে না করে। খুব বড় একটা ডেকা। কিতা বা ভাই, দাম অইছে নি ইটার? কত দাম অইছে ইটার? খালি 70 নি না 170? 170 দাম অইছে ইটা। খুব বড় ডেকা। বাজারো আজকে প্রচুর গরু উঠছে। কত অইলে ছাড়বায় বা ভাই? আপনে 1 লাখ 80 অইলে ছাড়বা। ভাইয়ে কইরা 1 লাখ 80 অইলে ছাড়বা। জাগাটা খুব বড়। এ দে কত দে নম্বর আছে। আজকে প্রচুর গরম, ভাইয়ে দিরা তোমার বোতল দি পানি ডেকারে। কিতা বা, গরু কিনা যাইছো না কিতা তুমি? আজকে প্রচুর গরম দির, গরু অকল তো রইদের মাঝে গরম লাগের। অখন আমরা আইছি একবারে বাজারর শেষ মাথাত। ইটা খালি ছোট ছোট দেখা, ছোট ছোট ষাঁড় ইছিন। আটো, আটো, আটো।